హలో గైస్, ఐఫోన్ని ఎక్స్ప్లోషన్ పౌడర్లో పెట్టి పేలిస్తే ఏమవుతుందో ఈ వీడియోలో చూడండి. ఈ ఎక్స్పెరిమెంట్ క్రాక్స్ వాళ్ళు చేశారు. ముందుగా ఒక iPhone 11 తీసుకుంటారు. దాని వర్కింగ్ కండిషన్ని కూడా మనకి చూపెడతారు. తర్వాత ఒక స్క్వేర్ గ్లాస్ బాక్స్ని తీసుకొని అందులో ఆ ఎక్స్ప్లోషన్ పౌడర్ని వేస్తారు. ఆ తర్వాత ఆ ఐఫోన్ని పెట్టేసి పైన క్యాప్ని ఫిక్స్ చేస్తారు. తర్వాత ఆ ఎక్స్ప్లోషన్ పౌడర్కి కనెక్ట్ అయి ఉన్న వైర్కి ఫైర్ని వెలిగిస్తారు. అప్పుడు ఆ ఐఫోన్ పరిస్థితి ఏంటో మీరే చూడండి.